พี่น้อง ผ่านไปกับคอนเสิร์ตเปิดฤดูกาลของหมอลำเสียงวิหค นกพงศกร ในวันที่ 3 ตุลาคม 2568 ที่ผ่านมาอย่างยิ่งใหญ่อลังการ โชว์นี่สุดๆๆ พี่น้องเอ๋ย โอ้ย เวทีผาสาทเครื่องเสียงอะไรทำให้สุดยอด ระดับนกพงศกรไม่เคยทำให้ใครผิดหวัง พี่น้องเอ๋ย แม้นปากจะบอกว่าไม่พร้อมไม่พร้อม แต่พอแสดงเอาจริงๆ ว้าย บ่เป็นธรรมดาของข้อยเด้อ บัดนี้นี่ บัดแต่แสดงเสร็จแล้ว จักว่าเกิดอีหยังขึ้น พี่น้องเอ๋ย นกพงศกรลาวมาโพสต์ไว้จังซี่ล่ะ มื้อนี้เปิดวงผมดีใจและตื้นตันที่สุด แต่ยังมีเสียงในหัวว่าผมเสียใจที่สุดในชีวิต คือทำกันแบบนี้ ว่าซั่นว่า ผู้ใดเฮ็ดหยังลาวพี่น้อง มันมีเสียงในหัวลาวเนี่ย ลาวบอกว่า เสียใจที่สุดในชีวิตคือทำกันแบบนี้ ผู้ใดเฮ็ดหยังลาว ผู้ใดเฮ็ดหยังลาว พี่น้องเอ๋ย หน่อยบ่ทันโดนลาวก็มาโพสต์อีก มันไม่ใช่น้ำตาแห่งความภูมิใจ แต่มันคือน้ำตาของการโดนเอาเปรียบและเชื่อใจคุณ พะนะว่านั่นน่ะ ลาวจนไห้พี่น้อง บ่แม่นน้ำตาที่มันไหลเพราะความภูมิใจเด้ มันเสียใจจากการถูกเจ้าเอาเปรียบนั่นน่ะ จากการที่ข้อยเชื่อใจเจ้าแล้วเจ้าคือหยังคือเฮ็ดจังซี่ เฮ็ดให้ข้อยน้ำตาต้องไหล พี่น้องเอ๋ย หลายคนก็ให้ไปกำลังอกกำลังใจพี่น้อง หมอกรวินก็ว่ากอดกอดเด้อ ท็อปธนชัยกอดกอดครับ ยายหาฟ้าสถานกำลังใจครับอ้าย บอสโนดกำลังใจเด้อน้อง หัวหน้าวัดศิวดลกอดกอดเด้อ สุสายใยกอดกอดเด้อ พะนะว่ากำลังใจลาวหลายหลาย สาวออยแฟนเพจกำลังใจมีให้เสมอเด้อล่า ว่าซั่น หมอลำอามน้อยโรจนันท์กอดอ้าย กำลังใจเด้ออ้าย หัวหน้าบอยศิริชัยก็มาพี่น้องเอ๋ย กำลังใจครับน้อง พักผ่อนตื่นขึ้นแล้วเริ่มใหม่ หมอลำเด่นชัยวงศ์สามารถกำลังใจครับ พะนะว่ากำลังใจมีให้ลาวหลายหลายพี่น้องเอ๋ย โอ้ย จะว่าเกิดอีหยัง จักผู้ใดเอาเปรียบลาว จักผู้ใดเฮ็ดให้ลาวต้องน้ำตาไหลพี่น้องเอ๋ย จักว่าเกิดอีหยังขึ้น แต่ว่าบอยศิริชัยกับน้องแป้งต้องรู้ดีเรื่องเนี่ย คันผู้ใดอยากรู้ต้องไปถามบอยกับแป้งพี่น้องเอ๋ย เพราะนกลาวโพสต์อีกว่าจังซี่ล่ะ นกขอบคุณพี่ชายบอยศิริชัยและน้องสาวบอสแป้งเสียงอีสาน คู่นิก ถ้าบ่มีหมู่เจ้ามื้อคืนนี้ผมแย่เลย บอยศิริชัย แป้งณัฐธิดา พี่น้องเอ๋ย เกิดอีหยังขึ้นน้อกับหัวหน้านกพงศกร เป็นกำลังใจให้เด้อ สู้ๆ เด้อ ให้ผ่านอุปสรรคไปได้ด้วยดี ผู้ใดเฮ็ดกรรมจังใดได้ก็ได้จังซั่นล่ะ เขาเฮ็ดให้เฮาผิดหวัง เขาเฮ็ดให้น้ำตาไหล เดี๋ยวมันก็สิสะท้อนกลับไปหาเขาเอาดอก บ่าล่าเอ๋ย สู้ๆ เป็นกำลังใจให้เด้อ ให้มีแฮง มีเฮีย มีแฮงลุกขึ้นสู้ซะ กำลังใจให้หลายอยู่ดอกพุ้นน่ะ เอฟซีก็หลาย ทั้งเพื่อนๆ ศิลปินก็หลาย พากันมาให้กำลังใจลาวแตกโคบๆ เป็นกำลังใจให้กับนกพงศกร เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ